ผูกสัมพันธ์จิตใจ๋ร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อน ประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ บุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ สรุปแล้วท่านอาจารย์พระครูคงจะมีภาระธุระงานตี้บ่สามารถจะเข้ารายการได้ เพราะเช็คดูแล้วเนาะ ว่าบ่ได้ออนแอร์ผ่านตางสถานี ตางน้องเจเจก็ยังเกาะสัญญาณตางอาตมาภาพอยู่ แสดงว่าท่านอาจารย์บ่ว่างอีกแล้ววันนี้นะ ขอเช็คในกลุ่มแหมกำนึ่ง กลุ่มอีกทีนึ่ง อ้าว หลวงปู่ สัญญาณวัดบรรพต 18 ถึง 22 ท่านอาจารย์พระครูสิริธรรมบัณฑิต ขอเช็คกับน้องนัทกำเน่อ เผื่อน้องนัทจะได้ทราบ ว่าอย่างใดท่านพระครูสิริ พระครูสิริออกก่อลูก พระครูสิริได้ออกก่อวันนี้ ได้ เออ โอเคครับ อันก็ต๋ามนี้ก่อนเนาะ ถ้าเปิ้นออกก็อันแจ้งป้อกำแล้วก็ของเปิ้นเลยเนาะ ครับผม อ้าว ศรัทธาญาติโยม เปิ้นบ่ได้ประสานมา งานก๋านเปิ้นเยอะเนาะ ศรัทธา เอาละเนาะ ชั่วโมงตี้สองนี้ จะอู้เถิงเรื่องราวของก๋านทำคุณงามความดีกรรมดี คนเกิดมาบางครั้งอาจจะอยู่ในครอบครัวเดียวกั๋น ครอบครัวเดียวกั๋น แต่บุญคติตี้ไปอาจจะบ่เหมือนกั๋น เนื่องจากว่าบุญกุศลตี้ทำของใผของมัน คนในครอบครัวนั้น ทำหื้อคติตี้ไปของชีวิตแต่ละคนก็ย่อมจะแตกต่างกั๋น ดังมีเรื่องเล่าว่าเมื่อพระพุทธเจ้าพระศาสดาประทับอยู่ตี้พระเชตวันมหาวิหารตี้นายอันท่านเศรษฐีอนาถปิณฑิกะเศรษฐี ได้สร้างถวายพระพุทธองค์ถวายไว้ในพระพุทธศาสนา ซึ่งในปัจจุบันนี้ก็ยังมีซากนะ ชื่อว่าเป๋นซากพระวิหารเชตวันปรากฏอยู่บนโลกใบนี้ แสดงหื้อหันว่าในอดีตกาลเมื่อ 2,000 ปี๋ตี้แล้วล่วงแล้วมานั้น อยู่ตี้ไหนตรงไหนบริเวณตั๊ดใดศรัทธา อันนี้ตางเปิ้นได้มีก๋านสำรวจตรวจสอบเป๋นตี้ชัดเจนแล้ว สถานตี้ประสูติตรัสรู้ปรินิพพานของพระพุทธเจ้า มีแผนผังอย่างชัดเจนเนาะศรัทธา พระเชตวัน เมื่อพระองค์ประทับอยู่ตี้นั้น ได้มีก๋านปรารภเถิงพราหมณ์ พราหมณ์ตี้ได้ต๋ายไปแล้วเป๋นเปรตสองต๋น ในเรื่องนี้เกี่ยวเนื่องกับว่า เกี่ยวเนื่องกับท่านสังกิจจะตวย ท่านสังกิจจะต๋อนนั้นนะ ต๋อนตี้บวชนี่มีอายุได้ 7 ขวบ ได้บรรลุอรหันต์ บรรลุเป๋นพระอรหันต์รวดเร็วมากศรัทธา ในขณะตี้จะลดมีดโกนตี้ปลายผมเท่านั้น ได้บำเพ็ญโดยเกสาโลมา นขา ทันตา ตะโจ ตะโจ ทันตา นขา โลมา เกสา บำเพ็ญไปอย่างอี้ว่าของตังหลายตังมวลนี้นะ เป๋นอสุภะ เป๋นสิ่งตี้บ่ดีบ่งาม บ่สวยบ่งาม แล้วก็มีความชราแก่ไปเป๋นธรรมดา ขณะตี้บำเพ็ญภาวนาอยู่นั้นนะ พ ระอุปัชฌาย์ก็จะปลงผมหื้อ โกนหัวหื้อน่ะเนาะ จะลดมีดตี้ปลายผม ท่านก็ได้บรรลุเป๋นพระอรหันต์ ได้เป๋นพระอรหันต์ทั้งๆ ตี้ยังดำรงเพศเป๋นสามเณร เพราะอายุยังน้อยอยู่ ท่านอาศัยมีอยู่ครั้งนึ่ง มีภิกษุตังหลายตี้จะไปปฏิบัติธรรม ปฏิบัติธรรมในป่า30 รูป ได้มาลาอันพระพุทธเจ้า ได้มาลาพระพุทธเจ้า เพื่อจะไปปฏิบัติกรรมฐานตี้ราวป่าแห่งนึ่ง พระพุทธเจ้าก็บอกว่า เออ หื้อเธอนั้น ไปหาสารีบุตรก่อนเน่อ สารีบุตร จะได้บอกหื้อเธอ จะได้บอกหื้อเธอว่าควรจะไปตางไหนอยู่อย่างใด แล้วท่านภิกษุตังหลาย30 รูปนั้น ลาพระพุทธเจ้าแล้วก็เดินตางไปหาพระอัครสาวกพระสารีบุตรเถระเจ้า บอกว่าพระพุทธองค์ทรงหื้อมาปบท่านก่อน ท่านสารีบุตรก็มาตรวจผ่อว่า เอ๊ะ เหตุใด ปกติแล้วพระองค์จะประทานโอวาท ประทานกรรมฐานหื้อภิกษุตังหลายแล้วก็ปล่อยไป อันนี้ทำไมถึงหื้อมาหาเฮาก่อน ก็พิจารณาดูว่า โอ้ จริงๆ แล้วพระพุทธองค์มีพระประสงค์ตี้จะหื้อพระสารีบุตรนี้ส่งสามเณรสังกิจจะผู้เป๋นพระอรหันต์ไปตวยพระภิกษุตังหลายเหล่านั้น เพื่อจะคอยจ้วยเหลือป้องกันภัย เวลามีเหตุจ๋ำเป๋นนี่ เพราะฮู้เหตุล่วงหน้าแล้วว่าจะมีเหตุอะหยังเกิดขึ้น ศรัทธา เมื่อเป๋นอย่างนั้นนะ พระสารีบุตรก็บอกภิกษุตังหลายเหล่านั้นว่า เออ ท่านตังหลาย ท่านมีปัจฉาสมณะ มีสมณะผู้อุปถัมภ์ สามเณรตี้จะดูแลอุปัฏฐากท่านมีหรือยัง โอ้ บ่มีท่านอาจ๋ารย์ ผมบ่ต้องก๋านโดยอุปัฏฐากนั้น หมู่ผมเขาจะไปปฏิบัติธรรม พระสารีบุตรก็บอกว่า เธอตังหลาย พระพุทธเจ้าบอกหื้อเธอมาหาเฮาโดยความประสงค์ตี้จะหื้อเฮานั้นส่งสามเณรติดต๋ามท่านไป ท่านตังหลายบ่ต้องปฏิเสธนะ หื้อสามเณรไปตวย ท่านจะได้มีความปลอดภัยในเรื่องราวตี้จะเกิดขึ้นในไปหน้าอนาคต ภิกษุตัง30 รูปก็เลยหื้อสามเณรนั้นติดต๋ามไปตวย คือสามเณรผู้เป๋นอรหันต์สังกิจจะ ศรัทธา ซึ่งต่อมานะ สามเณรสังกิจจะนั้นก็ได้จ้วยชีวิตอันพระภิกษุตึง30 รูปนั้นไว้ เรื่องราวเป๋นอย่างใดในเรื่องนั้นก็คือมีคนอนาถาคนนึ่งนะ ได้ไปอาศัยภิกษุเหล่านั้นเป๋นอยู่ เลี้ยงชีพอยู่ โดยก๋านอาศัยภิกษุตังหลายตี้อยู่ในราวป่านั้นไปอุปถัมภ์เปิ้นนะ มีคนอนาถาไปหันภิกษุก็ได้ไปอุปถัมภ์เปิ้น ก็ได้ข้าวป๋าอาหารตี้เหลือจากก๋านฉันของภิกษุตังหลายมากิ๋น เอากิ๋นข้าวจ๋นอิ่มหมีพีมันอ้วนขึ้นมาแล้ว ก็นึกเถิงญาติปี้น้อง อยากจะกลับไปเยี่ยมญาติปี้น้อง ศรัทธา ระหว่างตางตี้กลับไป ไปปะใส่โจ๋ร โจ๋ร 500 นะ 500 คน คนสมัยก่อนเปิ้นว่าโจ๋ร 500 นี่อาจจะบ่เถิง500ก็ได้ แต่อยู่ตวยกั๋นเป๋นหมู่เปิ้นว่าโจ๋ร 500 หรือว่าจะมี500ก็บ่แน่ใจ๋เน่อ ศรัทธา บ่ได้หันด้วยต๋าตั๋วเก่า เปิ้นว่าปะใส่โจ๋ร 500นะ เมื่อปะใส่โจ๋รแล้วโจ๋รตังหลายเหล่านั้นก็เงียบ หมอนั้นเป๋นยามตี้เปิ้นจะปู๋จายันพอดี ศรัทธา โจ๋รนี้เขาเลี้ยงผีเนาะ เขาเลี้ยงผี เลี้ยงผีของหมู่เขานะ ตี้เขาได้บวงสรวง จะไปออกปล้นแต่ละครั้งก็บนบานศาลกล่าวว่า ถ้าข้าพเจ้าไปปล้นได้ด้วยความราบรื่น บ่มีความเสียหายได้ทรัพย์สินมา จะทำก๋านเลี้ยงดูนะ รุกขเทวดาตี้อาศัยอยู่ตรงนี้ ท่านตังหลายจ้วยหื้อข้าตังหลายนี้ทำกิจของข้าได้สำเร็จด้วยเถิดนะ ทำความชั่วก็เซาะหาตี้เปิ้ง เอาเตวดาไปเปิ้งไปจ้วยนะ บนเปิ้นไว้ พอได้ป้นสำเร็จ โอ้ ได้เงินได้คำมานัก ปี๋นึ่งก็เลี้ยงดูเตวดาเตื้อนึ่ง ก็จับยามตี้อัน นายคนนี้ นายทุกขตะคนนี้ ไปเดินผ่านไปพอดี หมู่โจ๋รตังหลายก็ยับหมอนี้มา เพื่อจะเอามา ปู๋จายัน มาเลี้ยงเจ้าตี้เจ้าตาง ไอ้หมอนี้ก็ฉลาด ศรัทธาญาติโยม โอ้ ต้านโจ๋รตังหลาย เนื้อของผมนี่คงบ่สะอาดนะ เอาไปปู๋จาเทพเจ้าเปิ้นคงบ่ชอบใจ๋นัก ผมเป๋นคนตุ๊กข์ เป๋นคนอนาถา กิ๋นแต่ของอันตี้มันบ่มีรสชาติหยังเนาะ กิ๋นแต่ของ บ่ดีเต้าใด ส่วน ผมนี่ฮู้จักกับหมู่คนตี้เปิ้นมีศีล คนตี้เปิ้นมีศีล ตี้เปิ้นบริโภคดี เปิ้นได้กิ๋นดี ได้อยู่ดี ผิวพรรณวรรณะดี อยู่ในป่าเนี่ย ซึ่ง30 ต๋น 30 องค์ก่อน ถ้าต้านจะปรารถนา จะปู๋จายันนี่ หรือว่าจะบวงสรวงรุกขเทวดานี่ คนหมู่นั้นเหมาะสมกว่ากับผมว่า หมู่โจ๋รก็เลยว่า เออ แต๊อย่างมันว่า ว่า หื้ออันนายทุกขตะคนนั้นปาไปในป่าก็ปะภิกษุ 30 รูปพร้อมกับสามเณรสังกิจจะ ศรัทธาญาติโยม เมื่อไปเถิงปะอย่างนั้นก็บอกความประสงค์ เอา หมู่ภิกษุตังหลายว่า ไอ้หมอนี่นี่ ปะโทนี่ มาอยู่มากิ๋นตวยเฮา แล้วก็ มาทำความเดือดร้อนหื้อกับเฮาบ่าเดี่ยวนี้นะ ปาหมู่โจ๋รจะเอาเฮาไปบวงสรวง โป๊ะ หมอนี่ นักแก่แต่ก็จ้วยเหลือคนเนาะ ศรัทธา นำความเดือดร้อนมาหื้อ แต่ว่าภิกษุตังหลายหมู่นั้นบ่ได้หวั่นไหว ภิกษุตี้มีพรรษา มีอาวุโสน้อยตี้สุดก็ เสนอตั๋วว่า ต้านอาจ๋ารย์ตังหลาย ผมนี้เป๋นผู้มีอาวุโสน้อยกว่าเปิ้น ผมขอสละชีวิตของผมนี้ หื้อโจ๋รเอาไปบวงสรวง ครูบาอาจ๋ารย์ต้านเจ้าตังหลาย ขอหื้อปฏิบัติ บำเพ็ญไปหื้อบรรลุความเป๋นพระอรหันต์ ส่งบุญไปหื้อผมจิมเน่อ ก็ว่าอย่างนั้น พระเถระผู้ใหญ่ขึ้นไปก็บอกว่า โอ้ บ่ได้ คนตี้สองตี้สามไล่ไปจ๋นเถิงภิกษุผู้เป๋นต๋นเก๊า บอกว่า โอ้ เฮาจะป่อยต้านตังหลายไปได้อย่างใด เพราะต้านตังหลายมา อยู่ในความดูแลของเฮา เฮาจะต้องดูแลต้านหื้อดีตี้สุด เฮาจะไปกับนายโจ๋รนี้เอง ว่าอย่างนั้น สามเณรสังกิจจะหันก๋านกระทำของภิกษุตังหลายเหล่านั้น ก็มีความฮู้สึกว่า โอ้ ภิกษุตังหลายเหล่านี้ แม้ยังบ่ได้เป๋นพระอรหันต์กำเตื้อ ก็ยังบ่ได้หวาดหวั่นต่อความต๋ายแต่ประก๋านใด เฮาได้หันแล้วว่าหมู่นี้นี่เป๋นภิกษุตี้ดี เป๋นผู้ตี้มีโอกาสตี้จะบรรลุธรรมในอนาคตไปหน้าแน่นอน สังกิจจะก็เลยบอกว่า อาจ๋ารย์ตังหลาย ต้านบ่ต้องเดือดร้อนหรอก พระอุปัชฌาย์ของกระผมได้มอบกระผมหื้อมากับต้าน โดยเหตุเพื่อจะหื้อผมมาจัดก๋านเรื่องนี้นี่เอง ต้านตังหลายบ่ต้องเดือดร้อนหรอกนะ ผมจะอาสาไปกับนายโจ๋รเผ่านี้ หื้อเปิ้นได้ทำก๋านบวงสรวงต่อไป เอาหมู่พระเถระ มหาเถระตังหลายนะ พระสงฆ์ตังหลายก็บอกว่า ทำอย่างอี้ได้อย่างใดนะ พระอุปัชฌาย์ของเธอจะด่าเฮา จะว่าเฮา เอาเธอมาตวยแล้วก็บ่ดูแลความปลอดภัยกา สามเณรก็บอกว่า ต้านบ่ต้องห่วง อุปัชฌาย์ของกระผมฮู้ดีว่าเรื่องราวเหล่านี้จะเกิดขึ้น จึงได้ส่งผมมา ต้านสบายใจ๋เต๊อะนะ ผมมีวิธีจัดก๋าน ภิกษุเหล่านั้นก็ยอมนะ สุดท้ายสามเณรก็ไปกับโจ๋รตังหลาย โจ๋รศรัทธาญาติโยมต้มน้ำเดือดโบ๊ะๆ อยู่เนาะ ต้มน้ำเดือด แล้วก็เอาสามเณรไปอยู่ใก้ๆ หั้นนะ แล้วก็จะทำก๋าน ฆ่านะ สามเณรจะตัดคอ แล้วก็จะเอาเยียะหยัง วิธีก๋านมันอย่างใดพ่องก็บ่ฮู้มันนะ มันต้มน้ำแล้วนี่ จะลวกอย่างหมูก็ว่าอย่างใดบ่ฮู้มัน เมื่อไปเถิงตี้แล้วนะ ไปเถิงตี้หลักแหล่งปะหารแล้ว ก็เอาสามเณรไปนั่ง ไปนั่งตี้อัน ตี้ลานตี้จะตัดคอหั้นนะ เอาผ้ามัดต๋าเหีย แล้วก็กังต้านสามเณรนี่ติดกับเสาไว้ เพื่อจะบ่หื้อลุกล่นหนี สามเณรว่า ต้านบ่ต้องเอาผ้าปิดต๋าเฮาหรอก บ่ต้องปิดต๋านะ เปิดเลย ต้านจะฟันก็ฟันเลยนะ เอา แต่ว่าขอบ่ต้องปิดต๋าเฮา นี่ ศรัทธาญาติโยม หมู่โจ๋รก็ว่า เอ๊ะ ธรรมดานี่ คนเฮาจะกั๋วต่อความต๋าย ตี้ปิดต๋านั้นกั๋วหันดาบวับๆ จะเป๋นลมอะ จะต๋ายไปเหียก่อนจะเป๋นลมไป แต่สามเณรองค์นี้แปลก บ่ได้หวั่นไหว บ่ฮู้สึกหวั่นกั๋วอะหยังสักอย่าง ตรงกั๋นข้ามโจ๋รตังหลายตี้ก่ำลังมัดก่ำลังจะฟันสามเณรนะ มีความหวั่นกั๋วหวาดหวั่นอะหยังชอบกลอยู่ คือเหมือนกับว่าบ่พร้อมอะนะ บ่พร้อม มีความหวั่นกั๋วหวั่นเกรงอยู่ สามเณรบอกว่า ต้านทำหน้าตี้ของต้านไปเถิด บ่ต้องหวาดระแวงอะหยัง เฮาบ่ได้ฮักตั๋วกั๋วต๋าย เฮาบ่เสียดายชีวิต ถ้าต้านกึ๊ดว่าชีวิตของเฮาเหมาะแก่ก๋านบวงสรวง เหมาะแก่ก๋านทำพีรกรรม ก็ทำได้ต๋ามสบายเลย เมื่ออนุญาตโจ๋รอย่างนั้นนะ โจ๋รผู้ตี้ทำหน้าตี้ตัดคอก็เข้ามาร่ายรำ แล้วก็ลงดาบไปตี้คอสามเณร ปรากฏว่าดาบนั้น ศรัทธา ตี้แข็งแกร่งนั้น กลับงอไป เฮ้อ อย่างใดนี่ ดาบ ปะโถโถโถ ฟันไม้ฟันอะหยังนี่ เหมือนกับฟันหยวกอะ ศรัทธา ฟันคอคนกู้เตื้อนี้ ฟันปั๊บก็เปิ้นอะ กิ้งอลุนอลุน เปิ้น อันนี้แปลกใจ๋ ฟันไปปุ๊บนี่ ศรัทธา ก๋ายเป๋นงอไปเลย เหมือนกับอันอะหยังตี้บางๆ อะ ศรัทธา โจ๋รก็แปลกใจ๋ ได้เอามีดอันนั้นจ้งลงไป เอามีดแหมเทียนมา ฟันลงไปแหม ก็เกิดอาก๋านอย่างนั้นอีก ก็คืองอพับไปแหมเหมือนกั๋น ศรัทธา ลองกี่เล่มกี่เล่มก็เหมือนกั๋น หมู่โจ๋รนั้นตกใจ๋เลย ศรัทธา อัศจรรย์ใจ๋ในสิ่งตี้เกิดขึ้น เถิงกับสะดุ้งกั๋วกั๋น แล้วก็เข้ามากราบต้านสามเณร สามเณรก็บอกศีลบอกธรรมหื้อโจ๋รตังหลาย กล่าวสอนโจ๋รตังหลายนั้น หื้อตั้งอยู่ในรัตนตรัย หื้อเถิงพระพุทธ พระธรรม พระสงฆ์เป๋นรัตนะ แล้วหมู่เขาตังหลายก็ขอบวชในสำนักของสามเณร สามเณรเป๋นอุปัชฌาย์ได้กะ แต่ว่าบวชเป๋นสามเณรอะเนาะ ในสำนักของสามเณรนั้น สามเณรก็ได้สอนภิกษุตังหลายเหล่านั้นนะ ศรัทธา อันโจ๋รตังหลายเหล่านั้น ตี้บวชเป๋นสามเณรนั้น ตลอดเถิงในช่วงพรรษานั้นก็ได้บอกข้อธรรม บอกก๋านปฏิบัติแก่ภิกษุตังหลาย 30 รูป จ๋น 30 รูปนั้นได้บรรลุอรหันต์ แล้วก็เมื่อออกพรรษาแล้ว ต้านก็ได้ปาภิกษุ 500 รูป สามเณร 500 รูปไปบวชในสำนักของพระพุทธเจ้า ในวันนั้นนะ เมื่อพระพุทธเจ้าได้แสดงธรรมหื้อกับ บวชหื้อแล้วได้แสดงธรรมหื้อกับสามเณรตังหลาย สามเณรเหล่านั้นก็ได้บรรลุเป๋นพระอรหันต์ เจริญปอน เจ้า อย่าพูดโทรศัพท์มันเด้งไปเด้งมาเนี่ยไม่รู้อะ เออ แล้วอย่างใด หึ เด้ง สาวโทรมาก็กดฮับก็บ่ได้ อย่าพูด เออ อันนี้ก่ำลังจัดรายก๋านอยู่เน่อ อย่าเน่อ ตะกี้อู้กั๋นแล้วลูก มันจะได้โทรเหมือนกั๋นอะ อ๋อ มันเด้งคนเดียวล่ะ โอ้ โทรศัพท์ โทรศัพท์ลึก ขอสุภาพเลยเจ้า จ้า จ้า เออ คุณยาย โทรศัพท์มันเด้งคนเดียว มันเด้งไปเด้งมาว่ะ เออ มีไปสะปะเนาะ เอ้า แม่หยังนี่ แม่เฉพาะ ตาลคำ ตาละคำกั๋นนี่ บ้านอยู่จังหวัดพะเยา เปิ้นศรัทธา น่ะ เนาะ ก็พากั๋นนะ ไปเมื่อต้านสังกิจจะนะ ได้ปาเหล่านี้ ภิกษุเหล่านี้ไปหาพระพุทธเจ้า แล้วก็ต๋อนนั้นต้านก็ได้ครบ อุปสมบทแล้วนะ เมื่ออุปสมบทแล้วพร้อมโดยภิกษุ 500 รูปเหล่านั้น ปากั๋นยังไปกรุงพาราณสี อยู่ตี้ป่าอิสิปตนมฤคทายวัน พวกมนุษย์ก็ปากั๋นไปหาพระเถระ ได้ฟังธรรมแล้วก็มีจิตใจ๋เลื่อมใส ได้ถวายอาคันตุกะทาน เป๋นพวกๆ ต๋ามลำดับถนน ในบรรดาคนตังหลายเหล่านั้นก็มีอุบาสกคนนึ่ง ได้ไปชักชวนจาวบ้านหื้อได้ถวายนิตยภัตนะ แก่ภิกษุตังหลายเหล่านั้น ประชาชนจาวบ้านตังหลายเหล่านั้นก็ได้ตั้งนิตยภัตต๋ามก๋ำลังของต๋น ในกรุงพาราณสีนั้นมีพราหมณ์ผู้เป๋นมิจฉาทิฏฐิอยู่คนนึ่ง มีลูกสองคน ลูกจายสองคน ลูกญิงนึ่งคน ในบุตรเหล่านั้น บุตรคนโตได้มีอุบาสกเป๋นมิตรนะ เป๋นเปื้อนกับอุบาสกนะ ศรัทธา อุบาสกนั้นก็พาบุตรคนโตของพราหมณ์นั้นไปหาท่านสังกิจจะ ท่านสังกิจจะแสดงธรรมแก่เธอ เธอก็ได้เป๋นผู้มีจิตใจ๋อ่อนโยนเกิดความศรัทธา ต่อมาอุบาสกนั้นจึงกล่าวกับเธอว่า เธอจงหื้อนิตยภัตแก่ภิกษุรูปนึ่ง บุตรพราหมณ์ก็กล่าวว่า พวกเฮาผู้เป๋นพราหมณ์บ่เกยประพฤตินิตยภัตทานแก่สมณะสักยบุตรเลย เพราะฉะนั้นเฮาจักบ่ยอมหื้อนะ อุบาสกก็กล่าวว่า เถิงเฮาท่านก็จักบ่หื้อภัตบ้างหรือนะ หมายความว่าถ้าบ่หื้อแก่สมณะโคดมนี้ แม้กระทั่งตั๋วเฮานี้ท่านก็บ่หื้อกะนะ บุตรของพราหมณ์กล่าวว่า โอ้ ถ้าฉันจะหื้อคุณกะ สำหรับคุณนี่หื้อกะ จะได้บ่หื้อวะ เอ็นะ อุบาสกก็พูดว่า ถ้าเมื่อเป๋นเช่นนั้น สิ่งตี้เธอจะหื้อเฮานั้น เธอจงเอาไปถวายแก่ภิกษุรูปนึ่งเถิด นายคนนั้นก็รับคำว่าได้ ได้ ในวันตี้สองได้ไปยังวิหารแต่เช้าตรู่ นิมนต์ภิกษุรูปนึ่ง หื้อไปฉันภัตตาหารนะ ตี้บ้านของต๋น อันนี้ก็คือจะบ่หื้อกับตุ๊เจ้านะ แต่อุบาสกว่า ถ้าเฮาลอ เป๋นเปื้อนกั๋นนี่หื้อก็หื้อ หื้อ หื้อว่ะ ถ้าหื้อเฮาเอาอย่างอี้ เอาภัตตี้ส่วนตี้เธอจะหื้อเฮานั้น แต่ขอหื้อเธอได้ไปเอาหื้อภิกษุรูปใดรูปนึ่งในพระวิหารเถิด นั่น เขาก็ได้ไปนิมนต์ภิกษุรูปนึ่ง ตี้ป่าอิสิปตนมฤคทายวัน ไปฉันภัตตาหารตี้บ้านเขา เมื่อเวลาผ่านไปอย่างนี้ น้องสาวและน้องชายของเขาหันก๋านปฏิบัติของภิกษุตังหลาย และได้มีโอกาสฟังธรรม ก็มีความเลื่อมใสในพระพุทธศาสนา แล้วก็ได้มีความยินดีในบุญในกรรมนะ ชนตึงสามเหล่านั้นเมื่อหื้อตานต๋ามก๋ำลังทรัพย์อย่างนี้ ได้สักการะเคารพนับถือภิกษุ ปู๋จาภิกษุตังหลาย ส่วนป้อแม่นะ มารดาและบิดาของเขา เป๋นผู้บ่มีศรัทธา บ่มีความเลื่อมใส บ่เคารพในสมณพราหมณ์ บ่เอื้อเฟื้อ บ่ปอใจ๋ในก๋านบำเพ็ญบุญ ต่อมาพวกญาติของพวกเขาก็ได้มาสู่ขอ เด็กหญิงผู้เป๋นธิดาคนเล็กของเขาเหล่านั้น มาเพื่อจะเป๋นภรรยาของบุตรชายของน้า ก็บุตรชายของน้าคนนั้น คนตี้ว่านั้น ได้ฟังธรรมในสำนักของท่านสังกิจจะ แล้วก็เกิดความสังเวช ได้บรรพชาในศาสนาแล้ว ได้บวชในศาสนา แล้วก็ไปยังตี้เรือนของมารดาต๋นเพื่อฉันเป๋นนิจ มารดา อี่แม่ก็จึงได้พยายามชักจูงล่อใจ๋สามเณรต๋นนี้โดยเด็กสาว ก็คือญาติกั๋นนะ ลูกสาวของพราหมณ์มิจฉาทิฏฐินั่นแหละ ศรัทธาญาติโยม บอกว่า โอ้ อี่น้องมันงามเน่อ ในญาติกั๋นเนี่ย หน้าต๋าดี เป๋นคนกิริยามารยาทเรียบร้อย ถ้าได้มาเข้าสู่สกุล ได้มาเป๋นภรรยาของลูกก็จะดี อนาคตตังหน้าจะได้มีหลานหื้อแม่ได้อุ้ม น่าจะได้สืบตระกูลของเฮา นี่ ด้วยเหตุนั้นเธอเป๋นผู้ตี้มีความกระวนกระวาย สามเณรนั้นพอได้ฟังเรื่องนี้ทุกวัน ตี้แม่บอกอย่างนี้ก็เกิดความกระวนกระวายใจ๋ อยากจะได้ภรรยาแล้ว เพราะกิเลสตัณหาเกิดขึ้นในใจ๋ จึงเข้าไปหาพระอุปัชฌาย์ แล้วก็บอกอุปัชฌาย์ว่า ท่านครับ อาจ๋ารย์ครับ ผมอยากจะสึกแล้วครับ ว่า ตอนบวชนั้นเบื่อสังเวช สังเวชในสิ่งต่างๆ ต๋อนนี้อยากจะสึกนะ เพราะว่าทนต่อความยั่วยวนของกิเลสตัณหา ตี้จะได้ภรรยานั้นนะ ตี้แม่บอกว่ามีคนงามได้สู่ขอไว้หื้อแล้ว ลูกสึกมาอยู่ตวยกั๋นเต๊อะ อี้นะ ก็ได้ไปขออุปัชฌาย์ว่าจะสึก ขอท่านจงอนุญาตหื้อผมสึกเถิด พระอุปัชฌาย์ได้หันเธอเป๋นผู้ถึงพร้อมโดยอุปนิสัยแห่งก๋านตี้จะบรรลุธรรมในอนาคต จึงได้กล่าวว่า สามเณรเอ๋ย รอสักเดือนก่อนเนาะ สามเณรก็บอกว่า ได้อาจ๋ารย์ รอ สามเณรฮับกำของอาจ๋ารย์แล้วก็ผ่านไปได้ 1 เดือน จึงได้แจ้งหื้อท่านอาจ๋ารย์ทราบว่าถึงเวลาตี้ผมจะสึกแล้ว ท่านอาจ๋ารย์บอก 1 เดือน พระอุปัชฌาย์ก็บอกซ้ำอีกว่า รออีก รออีกสักกึ่งเดือนเถิด พอกึ่งเดือนผ่านไป เมื่อสามเณรกล่าวอย่างนั้น พระเถระก็กล่าวอีกว่า รออีกสัก 7 วันเถอะ รอติ๊กๆ ทีแรกว่าเดือน ต่อมาว่าเกิ่งเดือน บ่าเดี่ยวนี้ว่า 7 วัน สามเณรฮับกำแล้ว ครั้นต่อมา ภายใน 7 วันนั้นได้มีเหตุก๋ารณ์ ก็คือเรือนของลุงสามเณรหลังนั้นได้พังไป เพราะเหตุตี้ทรุดโทรม ฝาเรือนชำรุดถูกลมพัดและฝนสาดแรงเข้าก็พังลงอย่างฉับพลัน ในคนเหล่านั้นท่านพราหมณ์พราหมณีและลูกชายสองคน ลูกสาวหนึ่งคน ตี้เป๋นคู่หมั้นหมายสามเณรนั้นถูกเรือนตี้พังทับถล่ม ถล่มทับมา คือแป๋ตังบนเนี่ยก่นลงมาทับคนตังหลายเหล่านั้นต๋ายในบ้านหั้นหมดเลย ศรัทธา ในคนตี้ต๋ายไปเหล่านั้น พราหมณ์และพราหมณีได้ไปบังเกิดเป๋นเปรต ลูกชายสองคน ลูกสาวหนึ่งคน บังเกิดเป๋นภุมมเตวดา ลูกชายสองคน ลูกสาวหนึ่งคน บังเกิดเป๋นภุมมเตวดา ในบุตรเหล่านั้น บุตรคนโตเกิดมาก็มีจ๊างเป๋นพาหนะ บุตรคนรองมีรถเทียมโดยม้าอัสดรเป๋นพาหนะ แม่ญิงอีหล้านั้นก็มีวอทองเป๋นเครื่องแห่แหน พราหมณ์และพราหมณีถือเอาค้อนเหล็กชนิดใหญ่หลายปอนด์ ทุบตี๋กั๋น ศรัทธา บริเวณตี้โดนทุบตี๋นั้นก็มีฝีผุดขึ้นมาประมาณเต้าหม้อลูกใหญ่ พอผุดขึ้นมาครู่เดียวเต้านั้นนะ หัวฝีก็แก่เต๋มตี้แล้วก็แตก พราหมณ์สองผัวเมียนั้นต่างคนต่างจ้วยกั๋นผ่าฝีของกั๋นและกั๋น ต่างคนก็ได้ถูกความโกรธครอบงำ ไร้ความกรุณา ส่งเสียงตะคอกใส่กั๋นโดยวาจาหยาบคาย ปากั๋นดื่มหนองและเลือดของกั๋นและกั๋น แต่ถึงแม้กระนั้นก็บ่ได้อิ่ม บ่ได้ฮู้สึกว่าได้อิ่ม ฝ่ายทางสามเณรถูกความกลุ้มใจ๋รุมเร้า เข้าไปหาพระอุปัชฌาย์เรียนถามว่า ท่านครับ กระผมผ่านวันปฏิญญาไปแล้ว ผมจักกลับไปเรือน ขอท่านจงอนุญาตผมเถิด พระอุปัชฌาย์กล่าวแก่เธอว่า เมื่อถึงวันแรม 14 ค่ำ เวลาพระอาทิตย์ตกดิน เธอจงมาเถิด ดังนี้แล้วได้เดินไปหน่อยหนึ่งแล้วก็ยืนอยู่ด้านอิสิปตนวิหาร สมัยนั้นเทพบุตรสององค์นั้นพร้อมโดยน้องสาวเดินผ่านไปทางนั้นพอดี เพื่อจะอวดแก่สมาคมยักษ์ ฝ่ายมารดาบิดาของเขาต่างก็ถือไม้ค้อนบุบตี๋กั๋น กล่าววาจาตี้หยาบคาย รูปร่างก็ดำ มีเส้นผมยาวยุ่งรุงรังเศร้าหมอง เหมือนกับต้นตาลตี้ถูกไฟไหม้ มีหนองและโลหิตไหล มีตั๋วหดเหี่ยว สามเณรเห็นเข้าก็น่าเกลียดน่ากลัวพิลึกติดต๋ามพวกบุตรของตนไป ลำดับนั้นท่านสังกิจจะก็สำแดงฤทธิ์โดยประก๋านตี้สามเณรนั้นจะได้พบเห็นพวกเหล่านั้น ผู้ก่ำลังเดินไปทั้งหมดแล้วก็กล่าวกับสามเณรว่า หันแล้วยังสามเณร สามเณร พวกเหล่านี้ก่ำลังเดินไป สามเณรก็เรียนว่า หันขอรับ ท่านสังกิจจะก็กล่าวว่า ถ้าเช่นนั้น เธอจงสอบถามถึงกรรมตี้พวกเขาเหล่านี้กระทำไว้เถิด สามเณรก็สอบถามพวกตี้ไปด้วยยานช้างเป๋นต้นต๋ามลำดับ คนเหล่านั้นก็กล่าวว่า ท่านจงสอบถามเปรตตี้มาภายหลังเถิด สามเณรก็กล่าวกับเปรตเหล่านั้นโดยคาถาว่า คนนึ่งขี่จ๊างเผือกไปตางหน้า คนนึ่งขี่รถเทียมโดยม้าอัสดรไปท่ามกลาง สาวน้อยขึ้นวอไปข้างหลัง เปล่งรัศมีสว่างไสวไปทั่วทั้ง 10 ทิศขอรับ ส่วนท่านตังหลาย ท่านตึงสองมือถือค้อนเดินร้องไห้ มีใบหน้าชุ่มไปด้วยน้ำต๋า มีตั๋วตนเป๋นแผลแตกผุพัง ท่านเกิดเป๋นมนุษย์ได้ทำกรรมชั่วอะหยังไว้กา ท่านตังหลายดื่มกิ๋นโลหิตของกั๋นและกั๋นเพราะกรรมอะหยัง เปรตเหล่านั้นถูกสามเณรถามอย่างนี้จึงได้กล่าวตอบเรื่องนั้นทั้งหมดโดยคาถาว่า ผู้ใดขี่จ๊างเผือกกุญชรมีสี่เท้าไปตางหน้า คนนั้นเป๋นบุตรคนหัวปี๋ของข้าพเจ้าตึงสอง เมื่อเป๋นมนุษย์ เขาได้ถวายทานแก่ภิกษุสงฆ์ จึงได้รับความสุขบันเทิงใจ๋ ผู้ตี้ขี่รถเทียมด้วยม้าอัสดรสี่ม้า แล่นเรียบไปท่ามกลาง ผู้นั้นเป๋นบุตรคนกลางของเฮา เมื่อเขาเป๋นมนุษย์ เขาเป๋นคนบ่มีความขี้จี้ขี้เหนียว เป๋นคนเป๋นฐานะบดี รุ่งเรืองอยู่ นารีใดตี้มีปัญญา มีดวงต๋ากลมงดงาม รุ่งเรืองดุจต๋าเนื้อ ขึ้นวอมาตางหลัง นารีนั้นเป๋นธิดาคนสุดท้ายของข้าพเจ้าตึงสอง นางมีความสุขเบิกบานใจ๋ เพราะส่วนแห่งทานกึ่งส่วน บ่าก่อนเขาตึงสามคนมีจิตใจ๋เลื่อมใส ได้หื้อทานแก่สมณะตังหลาย ส่วนข้าพเจ้าตึงสองเป๋นคนตระหนี่ถี่เหนียว บริวารสมณพราหมณ์ตังหลาย เขาตึงสามคนนี้ถวายทานด้วยดีแล้ว จึงได้รับก๋านบำรุงบำเรอด้วยกามคุณอันเป๋นติ๊บ ส่วนข้าพเจ้าตึงสองสูบซีดอยู่เหมือนไม้อ้อตี้เขาตัดทิ้งไว้ฉะนั้น เปรตเหล่านั้นครั้นประกาศความชั่วของตนอย่างนี้แล้ว จึงแจ้งว่า พวกเฮาเป๋นลุงและปาของท่านนั่นเอง สามเณรได้ฟังดังนั้นแล้วเกิดความสลดหดหู่ในใจ๋ เมื่อจะถามว่าทำอย่างใดหนอ โภชนะจึงจะสำเร็จแก่พวกคนทำความชั่วเห็นปานนี้ได้ จึงกล่าวคาถาว่า อะหยังเป๋นโภชนะของท่าน อะหยังเป๋นตี้นอนของท่าน และท่านผู้มีบาปธรรมเป๋นอย่างยิ่ง ยังอัตภาพหื้อเป๋นไปอย่างใดได้ และโภคะอันมากมีอยู่บ่น้อย ท่านปราศจากความสุข ได้ประสบความทุกข์ในวันนี้ เปรตตังหลายถูกสามเณรถามอย่างนั้น เมื่อจะแก้ข้อความตี้สามเณรถาม จึงได้บอกว่า ข้าพเจ้าตึงสอง ซึ่งตี๋ซึ่งกั๋นและกั๋น แล้วก็กิ๋นหนองกิ๋นเลือดของกั๋นและกั๋น ได้ดื่มหนองและเลือดเป๋นอันมาก ก็ยังบ่หายอยาก มีความหิวอยู่เป๋นนิจ สัตว์ตังหลายบ่ได้หื้อตานละไปแล้ว เกิดในยมโลกย่อมร่ำไห้อยู่เหมือนข้าพเจ้าตึงสองฉะนั้น สัตว์เหล่าใดได้ประสบโภคะต่างๆ แล้ว บ่ใจ๊สอยเอง บ่ทำบุญ สัตว์เหล่านั้นจักต้องหิวกระหายในปรโลก ภายหลังถูกความหิวแผดเผาไหม้อยู่สิ้นกาลนาน ครั้นทำกรรมทั้งหลายตี้มีผลเผ็ดร้อน มีตุ๊กข์เป๋นผลแล้ว ย่อมได้เสวยทุกข์ บัณฑิตตังหลายฮู้ว่าทรัพย์และข้าวเปลือกเป๋นอย่างนึ่ง ฮู้ชีวิตของสัตว์ตังหลายในมนุษย์โลกนี้เป๋นอย่างนึ่ง ฮู้ทรัพย์ข้าวเปลือกและชีวิตมนุษย์เป๋นอีกอย่างนึ่ง จากสิ่งนอกนี้แล้วพึงทำตี้พึ่งของตน ชนเหล่าใดเป๋นผู้ฉลาดในธรรม ฟังคำของพระอรหันต์ตังหลายแล้วมาฮู้ชัดอย่างนี้ ชนเหล่านั้นจื้อว่าบ่ประมาทในตาน เปรตเหล่านั้นถูกสามเณรถามอย่างนี้ จึงบอกความนั้น แล้วก็ประกาศว่า พวกเฮาเป๋นลุงและปาของท่าน สามเณรได้ฟังดังนั้นแล้วเกิดความสลดใจ๋ บรรเทาความกระวนกระวายใจ๋เสียได้ ซบศีรษะลงแทบเท้าทั้งสองของอุปัชฌาย์ แล้วกล่าวอย่างนี้ว่า ข้าแต่ท่านผู้เจริญ ข้อตี้ท่านเป๋นผู้อนุเคราะห์อาศัยความเอ็นดูกระทำนั้นเป๋นอันท่านกระทำแล้วแก่กระผม กระผมจักรักษาไว้หื้อดีโดยบ่หื้อตกไปสู่ความเสื่อม บัดนี้เฮาบ่มีความต้องก๋านด้วยก๋านครองเรือน ผมจักยินดีในก๋านอยู่ประพฤติพรหมจรรย์ ลำดับนั้นท่านสังกิจจะก็ได้บอกกรรมฐาน อันเหมาะสมแก่อัธยาศัยแก่สามเณรนั้น สามเณรนั้นก็หมั่นประกอบกรรมฐาน บ่เมินนานก็ได้บรรลุเป๋นพระอรหันต์ ฝ่ายท่านสังกิจจะก็ได้กราบทูลเรื่องนั้นแด่พระผู้มีพระภาคเจ้า พระศาสดาก็ทรงกระทำเรื่องนั้นหื้อเป๋นต้นเหตุ ได้แสดงธรรมโดยพิสดารแก่บริษัทผู้พรั่งพร้อมแล้ว ธรรมเตสนาตี้พระองค์แสดงนั้นได้เป๋นประโยชน์แก่มหาชนเป๋นอันมาก ศรัทธาอี่ป้ออี่แม่ตังหลาย เรื่องนี้ก็เป๋นตั๋วอย่าง เป๋นหนังตั๋วอย่าง เป๋นอุทาหรณ์สำหรับคนตี้ทำบุญกับคนตี้บ่ทำบุญเนาะ ป้อแม่บ่สนใจ๋ในก๋านทำบุญสุนทรทานนี่แสดงว่าบ่มีบุญ ส่วนลูกตึงสามคนน่ะเป๋นลูกอยู่ในความปกครองของป้อแม่ แม้ป้อแม่จะเป๋นมิจฉาทิฏฐิ แต่ตั๋วเขานี่อยู่ใก้อุบาสก อุบาสกก็คือเปื้อนตี้ดีปาไปปบพระพุทธเจ้า ปี้อ้ายได้ทำบุญ น้องสาวน้องบ่าวหันก็ทำโตยปี้อ้าย ก๋ายเป๋นว่าตึงสามคนได้ทำบุญสุนทรทาน ได้กิ๋นได้ตานในพุทธศาสนา ส่วนมารดาบิดาบ่ได้ทำ พอต๋ายไปแล้วน่ะ จึงได้ฮับผลตี้แตกต่างกั๋น ลูกได้เป๋นภูมิเตวดา คนนึ่งมีจ๊างกุญชรเป๋นพาหนะ อีกคนมีม้าอัสดรรถเทียมม้านะ เป๋นพาหนะ อีกคนนึ่งมีวอทองนำไป แล้วก็ผู้เป๋นป้อเป๋นแม่แต๊ๆ เป๋นมิจฉาทิฏฐิ เป๋นคนขี้จิ๊ขี้ถี่ ด่าบริภาษสมณะชีพราหมณ์ ก๋ายเป๋นเปรตนะ มีความหิวอยู่เป๋นนิจ ตกนรกนะ ศรัทธา อันนี้ก็เป๋นอุทาหรณ์หื้อคนตี้มีทรัพย์บ่ฮู้จักใจ๊ทรัพย์ ปบพระพุทธศาสนาแล้วบ่สร้างตานปารมี ศีลปารมี ภาวนาปารมีหื้อเกิดขึ้นแก่ต๋นนะ ก็ถือว่า โอ้ เสียหาย ได้ปบพระพุทธเจ้าแต๊ๆ ได้ปบเกิดในยุคสมัยตี้พระพุทธองค์ทรงมีชีวิตอยู่แต๊ๆ แต่ว่าบ่ได้ประโยชน์สำหรับผู้เป๋นป้อเป๋นแม่ แต่ลูกตังสามนี้ได้ประโยชน์เต๋มๆ เลยเนาะ เอ้า ศรัทธาญาติโยม เวลา 16 นาฬิกา 48 นาที เหลือเวลาแหมประมาณ 10 นาทีเนาะ เอา ก็จะแบ่งปันหื้อศรัทธาอี่ป้ออี่แม่ได้โทรเข้ามา ช่วงนี้นะ ก็ได้ทำสำนักงานนะ ศรัทธา ได้ทำสำนักงาน เพื่อจะเป๋นตี้ทำงานของช่างเทคนิค เป๋นห้องจัดรายการต่างๆ แล้วจะทำบุญในวันตี้ 25 เดือนเมษา ก๋ำลังเร่งทำหื้อมันเรียบร้อย ทำทุกวัน ศรัทธาญาติโยมก็มีคนมาจ้วย จ้างศาลาเปิ้นมาจ้วยคนนึ่ง ศาลาก็หื้อเปิ้นวันละ 400 เนาะ พอมาเป๋นลูกมือทำนู่นทำนี้นะ คนแก่ เปิ้นก็ทำงานใจ๊ได้อยู่ แล้วก็ได้มีก๋านเทพื้นเนาะ เทพื้นสำนักงานตี้ว่าเนี้ยนะ ใจ๊ปูนอยู่ 6 คิวตวยกั๋น ขอบคุณคนตี้เปิ้นร่วมบุญมา โยมน้องสมจิต อินทรวิจิตรนะ พร้อมกับญาติธรรม สหายธรรมของเปิ้น คนตี้ทำกิจกรรมทำบุญตวยกั๋นมาโดยตลอดหลายคนหลายท่าน ระดมทุนกั๋น ร่วมบุญกั๋นเนาะ นะ หลายคน แม่สมนึก 100 แม่กาบแก้ว ศรีอินทร์แก้ว 100 แม่จันทร์ฟอง 100 คุณครูยุพา 100 ครูแดง 100 ย่าจันทร์สม เซ็นทองหลาน 100 ย่าอุไร 100 น้องแอน 100 แล้วก็โยมน้องสมจิต 200 ต้องขอขอบคุณเนาะ คนละเล็กละน้อยเนาะ อาตมาก็บ่ได้ซีเรียสหยัง อยากจะหื้อศรัทธาญาติโยมอี่ป้ออี่แม่ได้บุญตวยกั๋น มีน้อยก็ฮอมกั๋นคนละเล็กละน้อย ฮอมสิบฮอมซาวก็บ่ได้ว่าหยังกั๋นเนาะ ขอได้มีโอกาสร่วมบุญตวยกั๋น แม่ครูพวงทอง วณิชยกุลนะ จากอำเภอพาน ฮอมมาหนึ่งคิว แล้วก็ปี้น้องจากตางบ้านน้ำโจ้ น้ำโจ้ โยมแม่พลอยนะ วงศ์ปะละนะ รอบพร้อมครอบครัวลูกหลาน ร่วมบุญมาแหมหนึ่งคิว ก็ต้องขออนุโมทนาบุญเนาะ ท่านอื่นๆ อีกก็ยังมีอีกหลายคน ว่ากั๋นไปกว่าจะแล้วเสร็จเนาะ ศรัทธาญาติโยม ก็เยียะก้อยทำไปเนาะ อาตมาภาพตี้ทำนี้บ่ได้ทำเพื่อตั๋วเอง ทำเพื่อพระศาสนา ทำหื้อเป๋นตี้ทำงานของเจ้าหน้าตี้ของคนตี้เปิ้นจะมาใจ๊ประโยชน์กับสถานีวิทยุของเฮา ถ้าเฮาบ่ทำ มันก็บ่มีตี้ทำงาน บ่มีตี้จัดรายก๋าน มันบ่เป๋นกิจจลักษณะ ศรัทธา ก็บ่ได้มีเงินมีทอง บ่ได้มีก๋านสนับสนุนจากป้อเลี้ยงเอียงคำตี้ไหน ศรัทธา ปัจจัยตี้ได้มาก็จากตี้ศรัทธาญาติโยม ปะอาตมาตี้ไหนถวายต๋ามอัธยาศัยก็เอามาทำ ซื้อเหล็ก ซื้อปูน ซื้ออะหยัง ว่ากั๋นไป วันก่อนนี้ขาดเงิน ได้โทรไปหาแม่ย่า ขอยืมแม่ย่าเนาะ 50,000 ก็ปอเป๋นเงินสำรอง ถ้าบ่อั้นนี้ จ่ายสำรองไปก่อนนี่คงบ่มีเนาะ ก็ได้อาศัยย่า แต่กึ๊ดว่าวันตี้ทำบุญสถานีนั้นนะ ศรัทธาส่วนใหญ่ตี้มาร่วมบุญร่วมกุศลก็คงจะจ้วยซัพพอร์ตในเรื่องนี้ พอจะได้กุ้ม เป๋นตี้เป๋นหนี้ก้าวัสดุเปิ้นก็คงจะกุ้มจะปออยู่ ก็ขออนุโมทนาบุญกับศรัทธาตี้ฮอมมาแล้ว แล้วก็ตี้ตั้งใจ๋ว่าทำบุญจะได้ไปสมทบร่วมกับอาตมาภาพนะ ขอโมทนาบุญกับทุกคนทุกท่านเป๋นอย่างสูง ขอบคุณตี้ติดต๋ามตางเฟซบุ๊กไลฟ์เนาะ แม่สิรินทิพย์ บุญเลิศ คงจะฟังจากกรุงเทพมหานคร แม่สิรินทิพย์อยู่กับลูกกับหลานตี้กรุงเทพฯ แล้วก็โยมน้องสมจิต อินทรวิจิตร ใผแหม แม่บัว ขีทะโป โยมอำพร ทิอินทร์ แม่เรนู ชัยวงศ์ ติดต๋ามอยู่ แม่ครูป้านายนะ แม่ครูเกษณี ชัยเทพ ฟังคลื่นวัดผาหินชัดเจนดี วันนี้ฟ้าแจ้งดีเจ้า ฟ้าหลังฝนนะ ฝนลงไปตางใต้แล้ว น้อมสาธุแม่เรนู แม่พิสมัย ศรีเทพธำรง โยมน้องสมควร ใจน้อยนะ ติดต๋ามอยู่นะ สาธุ แม่จันเป็ง โยมน้องชิดชบา หรือว่าโยมน้องพรก็ติดต๋ามอยู่ ขอบคุณอนุโมทนาบุญกับทุกคนทุกท่านตี้ติดต๋ามตางเฟซบุ๊กไลฟ์เนาะ อ้าว ถ้ามีใผโทรมาช่วงนี้ก็จะเปิดเพลงธรรมะสาระธรรมหื้อศรัทธาญาติโยมคั่นรายก๋านสักนิด ถ้าโทรมาก็จะฮับสายต่อไปเนาะ เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว